번개탄하고 여기 박스 종이, 이렇게 박스에 물건 담아 오시는데 그거 뜯어서 하려고. 그 다음에 라이트 하나 있으면 뭐 준비물 끝입니다. 여기다 놓고 그 다음에 번개탄 장작을 이렇게 편하실 대로 이런 식으로 이렇게 연기가 막 나면서 번개탄에 불이 거의 붙었죠. 엄청 간단하죠. 이걸 못 해가지고 힘들어 하셔서 잠깐 제가 영상을 남겨봤습니다. 정리 한번 해볼까요? 우물정자로 이렇게 놓습니다. 나무를. 그 다음에 우물정자에 놓은 데다가 종이 이렇게 그거 이렇게 밑에다 놨어요. 그 다음에 번개탄 올리고, 그 다음에 라이터로 종이 딱 붙이고 그 위에다 장작 이렇게 올려놨습니다. 그죠? 그대로 하면 그냥 라이터로 종이만 붙이면 끝납니다.